ఫ్రెండ్స్, ఇది మెర్సిడీస్ బెంజ్ అనమాట. కొన్ని మోడల్స్ సేమ్ కంప్రెసర్ వస్తుంది, కొంచెం యాంగిల్ చేంజ్ అవుతుంది అంతే, బట్ సేమ్ కంప్రెసర్ వస్తుంది. మీకున్న వెహికల్స్ ఏమైనా కంప్లైంట్లు ఏమైనా ఉంటే ఇప్పుడు ఫోన్ చేసి నాకు సజెషన్ గురించి అయినా సరే, ఓకేనా. ఇది ఏసీ కంప్రెసర్ అనమాట. కంప్రెసర్లో సౌండ్ వస్తుంది, రిపేరింగ్ ఛాన్సెస్ ఏమైనా ఉన్నాయో ఓపెన్ చేస్తాం అనమాట. ట్రై చేస్తాం, లేదంటే కొత్తదే ఎవరికైనా యూజ్ అవుతుందని, ఓకేనా ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.